This conference will now be recorded. This conference will now be recorded. Good morning, friends. Welcome to GoOnlineTrainings.com. So, last class low, we have seen what are the views and types of views and okay, with options, EMM options, ENT and manamo clear ga we have seen. So in today's class, the very, very important programming anedi meeku teliyali ela chestunnam enti programming anedi you should know. Artham avutunda meeku idi artham avvali programming ela rastunnamu. So ee programming anedi the advanced level of writing queries. Okay, manamu advanced level lo queries deentlo rastamu anante okay in stored procedures and in functions. Okay, deentlo manamu advanced level of queries, okay, that is the programming. Okay, advanced level of queries plus okay queries in nothing but select this and that. Okay, so alanti manamu rastam queries by using these programming. Okay, this is nothing but the programming. Artham avutunda? So manaki ee programming SQL server, okay, SQL server anedi manaki ippudu manaki telisindi enti, okay, so manaki telisindi enti SQL server ani manaku telusu. Okay, SQL server anedi manaku telusu. So SQL server lo manamu starting lo chustunnam what are the commands, okay, what are the commands A to Z అని మనము కమాండ్స్ కానీ ఇవన్నీ కానీ మనం చూసాం. ఓకే, మొత్తం టోటల్ ఎస్క్యూఎల్ హౌ టు క్రియేట్ డిడిఎల్ డిఎంఎల్ కమాండ్స్, ఓకే, మొత్తం ఆల్ హౌ టు క్రియేట్ హౌ టు సెలెక్ట్ హౌ టు డూ ఎక్సెట్రా ఎక్సెట్రా అనేది మనకు తెలుసు. ఓకే, సో అలాగే ఇక్కడ క్వేరీస్ పార్ట్ కూడా మనకు తెలుసు. అవునా, క్వేరీస్ పార్ట్ కూడా మనకు తెలుసు. వి హావ్ డన్ విత్ దిస్ క్వేరీస్ పార్ట్. మొన్నటి వరకే మనము కంప్లీట్గా క్వేరీస్ అనేది చూసాం. So now T SQL part monnane start chesam, that is nothing but views, stored procedure, mottham ay transaction. Okay, T is nothing but the transact, okay, transact SQL. Okay, so mottham idantlo programming e untundi, okay, programming e untundi. Okay, so what type of programming T SQL lo untundi anante వెరీ సింపుల్ గా, సో వేరియబుల్స్ ఎలా డిక్లేర్ చేయాలి, ఓకే, సో దిస్ ఈజ్ లైక్ ఇఫ్ ఎల్స్ స్టేట్మెంట్, ఓకే, ఎలా రాయాలి, అలాగే లూప్స్. సో ఓన్లీ ఎస్క్యూఎల్ సర్వర్లో మనకి వైల్ లూప్ మాత్రమే ఉంటుంది, ఫర్ లూప్ ఉండదు. ఓకే, హౌ టు రిటర్న్ ద స్టేట్మెంట్, ఓకే, వాట్ ఈస్ ట్రై క్యాచ్ బ్లాక్, ఓకే, ఇవన్నీ ప్రోగ్రామింగ్, ఇవన్నీ ప్రోగ్రామింగ్ మనకి. సో ఇవాళ నేర్చుకోబోయేది మనం ఏంటి అంటే దిస్ ఈజ్ ద థింగ్, ఓకే, ఈచ్ అండ్ ఎవ్రీథింగ్. సో ప్రింట్, వాట్ ఈస్ ప్రింట్, మనకి ఎలా ప్రింట్ చేస్తుంది, ఏంటి, ఇవన్నీ మనకు తెలియాలి. సో ద ఫస్ట్ థింగ్ మనం నేర్చుకోబోయేది ఏంటి అంటే, ఓకే, వేరియబుల్. అర్థమవుతుందా? ఫస్ట్ మనం నేర్చుకోబోయేది ఏంటి అంటే వేరియబుల్. ఓకే, వేరియబుల్స్ లో, ఓకే, సో ఐఎమ్ గోయింగ్ టు ఓకే యూస్ ఇండియన్ బ్యాంక్ గో. ఓకే, సో ఇప్పుడు మనము ఫస్ట్ టాపిక్ వేరియబుల్స్. ఓకే, ఫస్ట్ టాపిక్ వేరియబుల్స్. అసలు వేరియబుల్స్, వాట్ ఈస్ ద పర్పస్ ఆఫ్ వేరియబుల్స్? ఓకే, పర్పస్ ఆఫ్ వేరియబుల్స్, వేరియబుల్స్ ఎందుకు యూస్ చేయాలి? ఓకే, టు స్టోర్ ద డేటా అండ్ మూవ్ ద డేటా ఫ్రమ్ వన్ ప్లేస్ టు అనదర్. అర్థమవుతుందా? సో పర్పస్ ఆఫ్ వేరియబుల్, వేరియబుల్ ఎందుకు యూజ్ చేయాలి, వేరియబుల్స్ ఎందుకు క్రియేట్ చేయాలి అంటే టు స్టోర్ ద డేటా అండ్ మూవ్ ద డేటా ఫ్రమ్ వన్ ప్లేస్ టు అనదర్ ప్లేస్. అర్థమవుతుందా? సో
variables are declared in the memory, okay, but not in the SQL server, okay, but not in the SQL server. Artham avutunda? So memory, ikkada memory in the sense RAM, okay, RAM lo mana yokka system lo unna RAM lo ee variables anedi declare cheyadam jarugutundi. Aa RAM nundi manaki kavalsinattuga oka daan nunchi inkoka daaniki move chesukovalsi untundi. Okay, there are two types of variables, okay, okay, first variable entante local variable, okay, ardhamavutunda? Local variable. So what are local variables? First manam idi nechukundam. Local variables ante enti? These are created using @symbol. Ardhamavutunda? Okay, @symbol. So meeku gurtunna local temporary table, global temporary table ani manam maatladukunnam intaku mundu. Local in the sense manam oka temporary table local hash single hash petti oka temporary table create chesamu ante we can see the temporary tables in tempdb temporary tables avuna. So ela drop cheyachu? Drop table, temporary table, we can do manually, or else we need to close the connection. Avuna? Same ikkada kuda. Okay, removed. Okay, when the connection is closed. Ardhamavutunda? Removed when connection is closed. Okay, whoever created them, they can only use, but not others. Ardhamavutunda? So what is the syntax? Syntax to create local variable. Okay, yala. Okay. Yala local variable, yala create cheyali. Okay, the very simple syntax is declare, okay, @ variable name. Okay, what is the data type? Okay, what is the data type you want to use for that variable? Okay example enti ante, so the very simple example enti ante, for example nenu okati create chestunna, declare @salary. This data type is integer. Okay, ikkada @salary ante enti? @salary is a variable, okay, which is capable of storing an integer. Ardhamavutunda? Okay, salary enti? It is a variable which is capable of storing integer. Ardhamavutunda? Okay to store value in a variable, use this follow you. Okay, entante syntax entante, what is the syntax? Is nothing but very simple ga set, okay, set @ okay, variable name. Okay, set @ variable name is equal to some value. Ardhamavutunda? So for example, so nenu ela chestunnanante chudandi. So I am declaring, okay, now set @salary is equal to, okay, set @salary is equal to, okay, what? Set @salary is equal to some 20,000. Okay, now I am going to select
ఇది ఎలా సెలెక్ట్ చేయాలి? అట్ ది రేట్ సాలరీ ఆర్ ఐ వాంట్ టు ప్రింట్. ప్రింట్ గురించి తర్వాత చూద్దాం. చూడండి, ఇప్పుడు నేను ఎగ్జిక్యూట్ చేస్తే యూ విల్ గెట్ సాలరీ విత్ నో కాలమ్ నేమ్ కదా. సో యాజ్ సాలరీ చూడండి, సాలరీ 2000. ఇప్పుడు నేను ఏం చేసా, వాట్ ఐ డిడ్, ఓకే. సో టు స్టోర్ ద డేటా అండ్ మూవ్ ద డేటా ఫ్రమ్ వన్ ప్లేస్ టు అనదర్. సో ఇప్పుడు మూవ్ అనేది తర్వాత మాట్లాడుకుందాం. ఫస్ట్ వీఆర్ గోయింగ్ టు స్టోర్ ద డేటా ఇన్ అ వేరియబులా కాదా? ఓకే, వేరియబుల్లో మనం స్టోర్ చేస్తున్నామా లేదా? ఇప్పుడు ఈ వేరియబుల్లో 2000 అనేది మనకి అమౌంట్ ఉంది. అర్థమవుతుందా? ఓకే, అర్థమవుతుందా? ద సింపుల్ వే, ఓకే, వెరీ సింపుల్ థింగ్, ఓకే, అర్థమవుతుందా? సో దిస్ ఈస్ ద వే యూ నీడ్ టు డిక్లేర్ ఎ వేరియబుల్ విత్ డేటా టైప్ అండ్ సెట్ దట్, ఓకే, టు స్టోర్ ద వాల్యూ ఇన్ దిస్ వేరియబుల్ వీ నీడ్ టు రైట్ దిస్. అర్థమవుతుందా? వెరీ సింపుల్ వే, ఓకే, వెరీ సింపుల్ వే ఏంటంటే ఇది, ఓకే. సో నౌ నౌ సో నేను ఇప్పుడు ఏం చేస్తున్నానంటే మీకు ఇంకోటి చిన్నది ఇంకోటి డిక్లేర్ చేస్తున్న వేరియబుల్, ఓకే, వేరియబుల్ అట్ ద రేట్ ఎక్స్ ఇన్ టీజర్, ఓకే. సో ఇక్కడ ఎక్స్ అనేది వేరియబుల్ క్యాపబుల్ ఆఫ్ స్టోరింగ్ ఇన్ టీజర్, అవునా? ఓకే, సో సో నువ్వు అసైన్ చెయ్యి, అసైన్ వేరియబుల్, అసైన్ వేరియబుల్ ఇన్ ద సెన్స్ సెట్ అట్ ద రేట్ ఎక్స్ ఈజ్ ఈక్వల్ టు సమ్ -10, ఓకే. అలాగే సెలెక్ట్ అట్ ది రేట్ ఎక్స్, అర్థమవుతుందా? నౌ ఎగ్జిక్యూట్ దిస్, యూ విల్ గెట్ -10, ఓకే, రిజల్ట్స్లో, ఓకే, -10 వితౌట్ కాలమ్ నేమ్ యాజ్ ఎక్స్, ఏదో ఒకటి, ఫర్ ఎగ్జాంపుల్. సో ఎక్స్ ఈజ్ -10, అర్థమవుతుందా? సో నువ్వు ఇక్కడ -10 కాకుండా 20 అని ఇచ్చావనుకో, వాట్ యూ విల్ గెట్? -20, ఇట్ విల్ ఓవర్ రైట్, ఓకే. ఇప్పుడు ఇది ఎక్కడ క్రియేట్ అయింది? నా సిస్టంలో ర్యామ్లో అట్ ది రేట్ ఎక్స్ అనే వేరియబుల్ క్రియేట్ అయింది. సో -20 అనేది కూడా అందులోనే స్టోర్ చేసుకుంది, ర్యామ్లో స్టోర్ అయింది వాల్యూ -20 అనేది. సో మనకి ఇక్కడ డిస్ప్లే చేస్తుంది. సో వన్ మోర్ థింగ్, ఓకే, సో సెలెక్ట్ ఈజ్ సింపుల్. నౌ ప్రింట్, ఓకే, నౌ ఐఎమ్ గోయింగ్ టు ప్రింట్. వాట్ ఐఎమ్ గోయింగ్ టు ప్రింట్? అట్ ది రేట్ ఎక్స్, ఓకే. నౌ సి, సో -20 ఈజ్ ప్రింటెడ్. సో మెసేజెస్ ఇక్కడ, ఓకే, జస్ట్ ఇట్ ఈస్ ప్రింటింగ్. ఈ వేరియబుల్లో ఎంత డేటా ఉందో జస్ట్ ఇట్ ఈస్ గోయింగ్ టు ప్రింట్. బట్ దిస్ వన్ ఈస్ డిఫరెంట్, సెలెక్ట్ అట్ ది రేట్ ఎక్స్ ఈజ్, అవన్నీ మనకి డిఫరెంట్. చూడండి, ఇక్కడ రిజల్ట్స్లో ఎక్స్ -20 అని వచ్చింది, ఇక్కడ చూసుకుంటే నీకు -20 అనేది ప్రింట్ అయ్యేది. అర్థమవుతుందా? సో మనకి ఎప్పుడైనా ఇక్కడ చూడండి, సో రిజల్ట్స్ ఇక్కడ వస్తాయి, మెసేజెస్ ఎన్ని రోజు ఎఫెక్ట్ అయ్యాయి అనేది ఇక్కడ వస్తుంది. అర్థమవుతుందా? ఎన్ని రోజు ఎఫెక్ట్ అయ్యాయి అనేది ఇక్కడ వస్తుంది, రిజల్ట్స్ మనకు మాత్రం ఇక్కడ మనకి ఇక్కడ వస్తుంది, ఓకే. సో ప్రింట్ కూడా కావాలి, నాకు సెలెక్ట్ వద్దు, ఓన్లీ ఐ వాంట్ టు ప్రింట్ వాట్ ఈస్ ద డేటా, వాట్ ఈస్ ద వాల్యూ అవైలబుల్ ఇన్ ద వేరియబుల్ అంటే -20, ఓకే. ఓకే, మీరు గుర్తుపెట్టుకోవాలి ఏంటి అంటే వెరీ ఇంపార్టెంట్ ఇంటర్వ్యూ క్వశ్చన్, ఓకే, వేర్ ద వేరియబుల్స్ ఆర్ గోయింగ్ టు స్టోర్, ఓకే. సో డిక్లేర్డ్ ఆర్ స్టోర్డ్ ఇన్ RAM, ఓకే, ఓకే, నాట్ ఇన్ హార్డ్ డిస్క్, ఓకే, నాట్ ఇన్ హార్డ్ డిస్క్. హార్డ్ డిస్క్లో స్టోర్ అవ్వదు మనకి, ఓకే. ఎందులో స్టోర్ అవుతుంది? ఇట్ ఈస్ గోయింగ్ టు స్టోర్ ఆర్ వీఆర్ గోయింగ్ టు డిక్లేర్ ఎ వేరియబుల్ ఇన్ ద RAM, ఓకే. RAM హార్డ్ డిస్క్ రెండు సెపరేట్, రెండు సేమ్ కాదు. అర్థమవుతుందా? దీస్ ఆర్ టూ డిఫరెంట్ వేస్, టూ డిఫరెంట్ థింగ్స్, ఓకే, టూ డిఫరెంట్ థింగ్స్. అర్థమవుతుందా? సో మనము ఒక చిన్న
చిన్న ఎగ్జాంపుల్స్ బై యూజింగ్ ఎలా, ఓకే ఏం చేయాలి, ఎలా చేయాలి, ఎలా ఆడుకున్నాం వీటితో అని అంటే, యాడింగ్ టూ నంబర్స్, ఓకే యాడింగ్ టూ నంబర్స్ బై యూజింగ్ వేరియబుల్స్. ఎలా వేరియబుల్స్ ఎలా చేయాలి అని అంటే, సింపుల్ డిక్లేర్ అట్ ది రేట్ ఎక్స్, ఓకే ఇట్ ఈస్ అన్ ఇంటీజర్, అలాగే డిక్లేర్ అట్ ది రేట్ వై, ఓకే సో దిస్ ఈజ్ ఆల్సో అన్ ఇంటీజర్, ఓకే దిస్ ఈజ్ ఆల్సో అన్ ఇంటీజర్, అలాగే డిక్లేర్ వై సారీ జెడ్, ఓకే దిస్ ఈజ్ ఆల్సో అన్ ఇంటీజర్. ఓకే సో మీరు ఇక్కడ ఓకే సెట్ అట్ ది రేట్ ఎక్స్ ఈజ్ ఈక్వల్ టు 10, ఓకే సెట్ అట్ ది రేట్ వై ఈజ్ ఈక్వల్ టు 20, ఓకే నౌ ఐ వాట్ ఐఎమ్ డూయింగ్ సి సెట్ అట్ ది రేట్ జెడ్ ఈజ్ ఈక్వల్ టు, ఓకే సెట్ అట్ ది రేట్ జెడ్ ఈజ్ ఈక్వల్ టు అట్ ది రేట్ ఎక్స్ ప్లస్ అట్ ది రేట్ వై. అర్థమవుతుందా? నౌ ఐ ఆమ్ గోయింగ్ టు సెలెక్ట్ అట్ ది రేట్ జెడ్ యాజ్ జెడ్, ఫర్ ఎగ్జాంపుల్ సంథింగ్ ఇస్ ఫర్ నంబర్, ఓకే యాడింగ్ టూ నంబర్స్, ఓకే ఇలా పెట్టండి, లేకపోతే యాడింగ్ టూ నంబర్స్, ఓకే యాడింగ్ టూ నంబర్స్, ఓకే యాడింగ్ టూ నంబర్స్ ఇలా పెట్టండి. సో ఇప్పుడు నేను మొత్తం ఎగ్జిక్యూట్ చేస్తా, చూడండి యాడింగ్ టూ నంబర్స్ వాట్ ఈస్ ద అవుట్పుట్, 10 + 20 ద అవుట్పుట్ ఈస్ 13. అర్థమవుతుందా? ఓకే యు గాట్ అన్ క్లారిటీ? ఆర్ ఎల్స్ ఇక్కడ మీరు సెట్ చేయకుండా, ఇక్కడ మీరు సెట్ చేయకుండా డైరెక్ట్ ఇక్కడనే 10 అని వాల్యూ ఇచ్చుకోవచ్చు, 20 అని వాల్యూ ఇచ్చుకోవచ్చు, ఓకే నౌ సి 30. సో ఇక్కడ మీరు సెట్ చేయడం అవసరం లేదు, డైరెక్ట్ అట్ ది రేట్ ఎక్స్ ఇంటీజర్ ఈజ్ ఈక్వల్ టు 10, అట్ ది రేట్ వై ఇంటీజర్ ఈజ్ ఈక్వల్ టు 20, అండ్ యాడ్ బోత్ ఫర్ అట్ ది రేట్ జెడ్ వేరియబుల్ అండ్ సెలెక్ట్ దిస్ వేరియబుల్. సో నీకు సెలెక్ట్ అవసరం లేదు, ఐ వాంట్ టు ప్రింట్, ఓకే ఐ వాంట్ టు ప్రింట్ అట్ ది రేట్ జెడ్ అని అంటే యూ క్యాన్ డూ దట్, ఓకే సో ప్రింటే కదా, సో సి 30 హ్యాస్ ప్రింటెడ్, ఓకే 30 హ్యాస్ ప్రింటెడ్, నేను ప్రింట్ చేస్తున్నా, ఓకే నాట్ ఐఎమ్ రీడింగ్ హియర్, ఐఎమ్ జస్ట్ ప్రింటింగ్ ద వాట్ ఈస్ ద అవుట్పుట్. అర్థమవుతుందా? బై యూజింగ్ ఇంటీజర్స్ ఎలా ఉన్నాయి, ఓకే బై యూజింగ్ ఇంటీజర్స్ ఎలా ఉన్నాయి, సో బై యూజింగ్ స్ట్రింగ్ డేటా, బై యూజింగ్ స్ట్రింగ్ డేటా, స్ట్రింగ్ డేటా ఎలా, హౌ టు డిక్లేర్ ద స్ట్రింగ్ అంటే నువ్వు ఎలా డిక్లేర్ చేయాలి. సో ఫర్ ఎగ్జాంపుల్ డిక్లేర్ అట్ ది రేట్ నేమ్ ఇస్ ఈక్వల్ టు, లేకపోతే సారీ వేర్ కేర్, ఓకే వేర్ కేర్ 20, ఓకే నౌ సెట్ అట్ ది రేట్ నేమ్ ఇస్ ఈక్వల్ టు, ఓకే సమ్ లైక్ ప్రసాద్. అర్థమవుతుందా? సో ప్రసాద్, ఓకే సో నౌ సెలెక్ట్ సెలెక్ట్ అట్ ది రేట్ నేమ్, ఓకే సెలెక్ట్ అట్ ది రేట్ నేమ్ యాజ్ వాట్ సమ్ ఎంప్లాయీ, ఓకే ఏదో ఒక దానికి ఎంప్లాయీ, నౌ ఎగ్జిక్యూట్ సి ఎంప్లాయీ ప్రసాద్. అర్థమవుతుందా? వేరియబుల్ మీరు ఏ వేరియబుల్ అయినా క్రియేట్ చేసుకోండి, వాటి డేటా టైప్ కరెక్ట్ ఇవ్వాలి, ఎందుకు అంటే దాని డేటా మనం ఎలా ఇవ్వాలనుకుంటున్నామో డిపెండ్స్ అపాన్ ద డేటా టైప్ వీ నీడ్ టు గివ్ ద డేటా, ఓకే. ఇప్పుడు ఫర్ ఎగ్జాంపుల్ ఇక్కడ ఇలా ఉంది, నౌ ఐఎమ్ గోయింగ్ టు ఎగ్జిక్యూట్ ఇన్వాలిడ్ కాలమ్ నేమ్ ప్రసాద్, వై బికాస్ ఐ హ్యావ్ గివెన్ ద వేర్ కేర్ బట్ ఇక్కడ నేను వితౌట్ స్ట్రింగ్ ఐఎమ్ యూజింగ్, నౌ సి ఎగ్జిక్యూటెడ్ ఎంప్లాయీ ప్రసాద్. అర్థమవుతుందా? ఓకే సో ఇక్కడ మనం ఇంకొకటి నేర్చుకుందాం, ఎలా ఏం నేర్చుకుందాము అంటే ప్రింట్ ఆర్ సెలెక్ట్ ఓకే టూ వాల్యూస్ ఆర్ స్ట్రింగ్ డేటా, ఓకే స్ట్రింగ్ డేటా ఎలా, టూ నేను ఒక్కటి కాదు నేను అన్నది,
rendu declare chesi. Okay, see what I am doing here. So declare at the rate name, okay, var char sum 20. Okay, alage I am going to declare, okay, at the rate cell number, okay, this is character 10. Okay, that is character 10. Okay. Inila declare yes, two variables. Name of the cell of name data type is varchar. Cell data type is character. Okay. So make under kit also what is the difference for varchar and character and it. So if you have missed the class, okay, sorry, Malli, a video, second video on the okay, data types class lo I have explained clearly the difference between varchar and character. Yenduku varchar untundi, yenduku character untundi anedi I have clearly explained in that. Okay, please go through it. So at the rate, okay, set at the rate what I am writing some anu. Okay, set at the rate, okay, cell number is equal to something like 9963, okay, 555564, okay, some number I have given. Now see, select at the rate name, okay, as name comma, okay, at the rate cell, okay, as cell number. So in ila rasa artham avutunda em chesa, two variables I have declared, I have inserted anu into the name, I have inserted one cell number into the cell. Okay, so select at the rate name, okay, as name comma at the rate cell as cell number. Now I am going to execute it, see how I found it. Ardhamavutunda? Okay, select chesa, that is very nice, very beautiful. Okay, anu oka column name, cell number oka column name, I got it. Then what about the print? Okay, print at the rate name, okay, print at the rate name comma at the rate cell number. Okay, at the rate cell number chudandi ikkada. So comma vetinanduku it is showing error. Now you try, must declare, okay, sorry. Now try incorrect syntax near comma. Okay, comma degara incorrect syntax chestundi, incorrect syntax error vastundi. Ikkada entante print cannot print or work two variables at a time. Okay, in this statement, okay, print is invalid for both variables. Em cheptunna print cannot work or print two variables at a time. Rendu variables okay sari it won't print. Ardhamavutunda? Rendu variables okay sari print cheyaledu. Okay, rendu variables print cheyaledu. But ikkada manaki it is clearly mentioning, okay, there are two columns, anu and cell number. Ardhamavutunda? But print cannot print, okay, this thing. So to overcome that, okay, to overcome that what we need to do is like, okay, print at the rate cell. Now try to execute and print. Student anu and 999 ikkachu alam avutunda. So nak ila one by one noddu. So ee anu pakkane number kavali. How to print that? Okay, so for that we need to do the concatenation. Concatenation ante telusu kada, addition of two strings, not integers, two strings. Concatenation clear ga meeku explain chesanu. So malli ok sari gurtu techukunta ante you go, okay, and watch my videos. Okay, so now print, okay, print at the rate name, okay, at the rate name plus space of one,
okay, plus @ cell number. Now see, chudandi, Anu 9963555564 is our cell number. అర్థమవుతుందా? వచ్చిందా అవుట్పుట్? సో మనకి ఎలా కావాలనుకున్నాం అవుట్పుట్. సో మనకు కావాల్సిన అవుట్పుట్ ఇలా, నాకు ఇలా కావాలన్నా, నేను అలాగే తెచ్చానా లేదా? సో టు డూ దాట్ వీ నీడ్ టు మెయింటైన్ ద కాన్కాటినేషన్, ప్రింట్ లో కాన్కాటినేషన్, ప్లస్లు, ఓకే, ఇలాంటివి మనం చెయ్యొచ్చు. ఓకే, వన్ స్పేస్ వీ కెన్ గివ్ సెల్ నంబర్. ఓకే, so this is the way of writing on, this is the way of declaring a variable for integer and the string data. Okay, local variable is nothing but only ikkada manaku maatrame pan chestundi. Okay, if you close the connection it will automatically delete, okay, ante RAM lo nunchi remove aipothundi. Okay, ardham avutunda? RAM lo nunchi delete aipothundi ante it will కొలాప్స్, ర్యామ్ లో నుంచి కొలాప్స్ అవుతుంది. ఈ వేరియబుల్ నేమ్ అనేది ర్యామ్ లో ఉండదు ఇంకా మళ్ళీ. ఓకే, సో ఇప్పుడు నువ్వు, ఇప్పుడు మనం ఇంకొకటి చేద్దాం. సో ఇంకోటి ఏంటంటే సాలరీ కాన్కాటినేషన్ విత్ స్ట్రింగ్. గుర్తుందా మీకు ఇది ఎలా చేసామో మనం? సో గుర్తొచ్చిందా? సో ఒక స్ట్రింగ్ ఇంకో స్ట్రింగ్ తో అడిషన్ అవుద్ది, దట్ ఈస్ కాన్కాటినేషన్. బట్ సాలరీ, ఇయర్ సాలరీ ఈస్ ద నంబర్. ఓకే, సో నంబర్ తో ఒక స్ట్రింగ్ కాన్కాటినేషన్ చెయ్యాలంటే వీ నీడ్ టు డూ సమ్ మోడిఫికేషన్స్. ఓకే, వి విల్ డూ నౌ. డిక్లేర్ @ నేమ్. ఓకే, వేర్ కేర్ సమ్ 20. ఓకే, ఓకే, అలాగే so declare @ salary, okay, some money data type. Ardhamavutunda? Some money data type. So here I am going to set @ name is equal to something like malli same Anu. Okay, alage set @ salary is equal to, okay, some 10,000. So I want to print, okay, I want to print salary and, okay, first select chuddam, select @ name as name, okay, comma @ salary, okay, as salary. Okay, now I am going to execute. సో మనకి అను 10,000 సాలరీ, దట్ ఈస్ ఫైన్. ఓకే, లైక్ ఇప్పుడు మనం ఏం చేద్దామంటే ఐఎమ్ గోయింగ్ టు డూ ద ప్రింట్. ఓకే, ప్రింట్ @ నేమ్. ఓకే, ప్రింట్ @ నేమ్. ఓకే, ప్రింట్ @ నేమ్ ప్లస్, ఓకే, ప్లస్ స్పేస్ ఆఫ్ 1, సేమ్ పైన ఎలా చేశాను అలాగే, ప్లస్ @ సాలరీ. Now try to execute this. Cannot convert char value to money. The char value has incorrect syntax. Arthamavutunda? So ikkada em jarigindi, rendu addition jarigayi. Name lo string data undi, salary lo manaki money ane data type undi. So concatenation is only to addition of two strings, not two numbers, number with string, not everything. అవునా? కరెక్టా? సో వాట్ వీ నీడ్ టు డూ ఫర్ దిస్? సో అప్పుడు మనకి ఓవర్కమ్ చేసాము, వాట్ ఈస్ ద ఓవర్కమ్ ఫర్ దిస్? @ క్యాస్ట్, వీ నీడ్ టు డూ ద క్యాస్ట్ ఫంక్షన్. వీ నీడ్ టు యూజ్ ద క్యాస్ట్ ఫంక్షన్. క్యాస్ట్ ఫంక్షన్ ఏం చేస్తుంది? ఇట్ ఈస్ కన్వర్టింగ్ దిస్ సాలరీ ఇన్ టు వేర్ క్యార్ అండ్ ఇట్ ఈస్ డూయింగ్ ద కన్కాటినేషన్. నౌ ట్రై టు ఎగ్జిక్యూట్ దిస్. సి అను 10,000. అర్థమవుతుందా? అర్థమవుతుందా? ఓకే, ఓకే, అర్థమవుతుందా? ఓకే, నేను ఇక్కడ ఏం చేసా, అడిషన్ ఆఫ్ టూ స్ట్రింగ్స్ కాకుండా సాలరీ అనేది ఒకటి, మనీ ఓకే, స్ట్రింగ్ ఒకటి తీసుకున్న వేరియబుల్. సో ఐఎమ్ గోయింగ్ టు ప్రింట్ దోస్ టూ.
సో నాకు ఎర్రర్ వస్తుంది. ఎందుకు ఎర్రర్ వస్తుంది? అడిషన్ ఆఫ్ నేమ్ ప్లస్ మనీ, అడిషన్ ఆఫ్ వేర్ కేర్ ప్లస్ మనీ, ఇట్ వోంట్ గివ్ ద రిజల్ట్ కరెక్ట్లీ. అర్థమవుతుందా? మనకి రిజల్ట్ అనేది వస్తుందా? రాదు, రిజల్ట్ రాదు. ఎందుకు రాదు? రిజల్ట్ విల్ ఓంట్ కమ్. ఎందుకు? దట్ ఈస్ మనము వీ నీడ్ టు యూజ్ ద క్యాస్ట్ అండ్ కన్వర్ట్ ఫంక్షన్. క్యాస్ట్ ఫంక్షన్, కన్వర్ట్ ఫంక్షన్ రెండు మనం మాట్లాడుకున్నాం, గుర్తుందా? క్యాస్ట్ ఫంక్షన్ ఈజ్ యూజ్ టు ఓకే చేంజ్ ద డేటా టైప్ ఆఫ్ దట్ కాలమ్. ఓకే, కన్వర్ట్ ఫంక్షన్ ఆల్సో వీ కెన్ యూజ్, బట్ అది మోస్ట్లీ డేట్ టైమ్ స్టైల్ చేంజ్ చేయడానికి కన్వర్ట్ ఫంక్షన్ యూజ్ చేస్తాం. అంతేనా? అంతేనా? గుర్తున్నాయా? సో దిస్ ఈజ్ హౌ యూ నీడ్ టు రైట్. మీకు ఇంకొకటి అడుగుతా. ఓకే, సేమ్ థింగ్. సాలరీ, ఓకే సాలరీ నల్ ఉంటే కాన్కాటినేషన్ విత్ స్ట్రింగ్, అప్పుడు ఏం చేద్దాం? ఓకే, సాలరీ నల్ ఉంది, సాలరీ నల్ ఉంది. సో దెన్ వాట్ ఈస్ ద థింగ్ వీ నీడ్ టు డూ? ఓకే, సో ఇలా ఉంది. సో ఇప్పుడు నేను ఎగ్జిక్యూట్ చేస్తున్నా. సో కెనాట్ కన్వర్ట్ మనీ డేటా టైప్ అని ఉంటుంది. సో నో ఇష్యూస్, ఐఎమ్ గోయింగ్ టు పుట్ లైక్ దిస్. ఓకే, సో నౌ సీ ఏమొచ్చింది. డేటా ఎగ్జిక్యూట్ అయింది. ఏమొచ్చింది డేటా? ఏమీ రాలేదు. ఎందుకు ఏమీ రాలేదు? ఎనీబడి, ఎందుకు ఏమి రాలేదు? ఇన్ ద సెన్స్, సో ఎనీ వాల్యూ విత్ నల్, ఎనీ వాల్యూ, ఓకే ఎనీ వాల్యూ విత్ నల్, ద అవుట్పుట్ ఈస్ నల్. గుర్తుందా? ఓకే, సో ఎనీ వాల్యూ విత్ నల్, ఎనీ వాల్యూ, అడిషన్ సబ్ట్రాక్షన్ మల్టిప్లికేషన్ ఏదో ఒకటి, ఎనీ వాల్యూ విత్ నల్, ఇట్ విల్ గివ్ ద అవుట్పుట్ యాజ్ నల్. అర్థమవుందా? సో గుర్తుందా? సో టు ఓవర్కమ్ దిస్ మనం ఏం చేసాం? ఎనీ వాల్యూ విత్ నల్ ఏం చేసాం మనము? ఈజ్ నల్ ఫంక్షన్ వి హ్యావ్ రిటర్న్. గుర్తుందా? ఈజ్ నల్ కాన్స్టెంట్ గా మార్చేసింది. అర్థమవుందా? ఈ కాలం కి ఈజ్ నల్ ఫంక్షన్, ఈజ్ నల్ అట్ ది రేట్ సాలరీ కామా జీరో అయితే, ఎక్కడైతే ఈజ్ నల్ ఫంక్షన్ ఉందో, సారీ ఎక్కడైతే నల్ అని ఉందో అది జీరోగా మార్చేస్తుంది. నౌ జీరో ప్లస్ సంథింగ్ వచ్చిందా అను. ఓకే, తర్వాత క్యాస్ట్ చేసాం, అలాగే ఇక్కడ జీరో అనేది వస్తుంది కదా. ద అవుట్పుట్ ఈజ్ జీరో హియర్. అర్థమైందా? ద అవుట్పుట్ ఈజ్ జీరో హియర్. ఓకే, ద అవుట్పుట్ ఈజ్ జీరో. జీరో ప్లస్ నేమ్ స్ట్రింగ్, సో ఇట్ విల్ షో కన్వర్షన్ ఎర్రర్. ఓకే, టు ఓవర్కమ్ దట్ వీ నీడ్ టు యూజ్ ద క్యాస్ట్ ఫంక్షన్. అర్థమైందా? ఓకే, సో ఏం చేసాం మనం ఇక్కడ? సింపుల్ గా సేమ్ టూ వేరియబుల్స్ డిక్లేర్ చేసాం. వేరియబుల్స్ లో నేమ్ అనేది అను అని రాసాం, సాలరీ అనేది నల్ అని పెట్టాం. ఓకే, ఈజ్ నల్ ఫంక్షన్ తెలియదా? ఈజ్ నల్ ఫంక్షన్ ఏం చేస్తుంది? ఈజ్ నల్ కాలమ్ నేమ్ కామా జీరో అని పెడితే ఇట్ విల్ గివ్ వాట్ అవుట్పుట్? జీరో. అవునా? సో అప్పుడు ఇక్కడ జీరో అనేది వస్తుంది వితౌట్ క్యాస్ట్ ఫంక్షన్. ఐఎమ్ షోయింగ్ యూ, వెయిట్. ఓకే, ఇప్పుడు ఇక్కడ నల్ అనేది పోయి ఏమొస్తుంది? సాలరీ ప్లేస్ లో జీరో అనేది వస్తుంది. నౌ సీ, కెనాట్ కన్వర్ట్ క్యార్ వాల్యూ టు మనీ. ఎందుకు? ఇట్ ఈస్ జీరో హియర్, జీరో దట్ ఈస్ మనీ. అవునా? సో టు ఓవర్కమ్ దట్ వాట్ వీఆర్ గోయింగ్ టు రైట్? క్యాస్ట్ ఫంక్షన్. అర్థమైందా? క్యాస్ట్ ఫంక్షన్. నౌ సీ, నౌ ఇఫ్ యూ గో యూ విల్ గెట్ దిస్. అర్థమైందా? సో దిస్ ఈస్ ద వే. ఓకే, సో ఇలా మనము డిఫరెంట్ వేస్లో ఎలా కావాలంటే అలా యూ కెన్ డూ ద కాన్కాటినేషన్, యూ కెన్ డూ ఎనీథింగ్, యూ కెన్ డూ ఎవ్రీథింగ్. ఓకే, ఫర్ ప్రింటింగ్ పర్పస్ వీ నీడ్ టు, ఓకే వీ నీడ్ టు యూజ్ ద దీస్ ఫంక్షన్స్. స్పేస్ కానీ ఇలాంటి యూస్ చేయాల్సి ఉంటుంది. ఓకే, సో దిస్ ప్రింట్ ఈజ్ హౌ ఇట్ ఈస్ గోయింగ్ టు వర్క్, ఇవన్నీ ఎలా అనేది ఐ విల్ క్లియర్లీ ఎక్స్ప్లెయిన్.
So, for example, for case studies on my manadigra, Indian Bank case study on my manadigra. So, if you come to case study, okay, if you come to case study, manaki student, ikkada last law, ikkada em undi stored procedure. Indian Bank list of transactions from January 1 to 31 2021 report. So evaru okay vala account number vala product name endi a branch athan clear balance present entundi. So okay serial number date transaction type check number ivanni columns okay deenikinda value okay. So ivanni manam print cheyali as it is ga ilane manam print cheyali mana output ila raavali clear ga mana output okay mana output ila raavali. So to get this, so first enti first ee line, so how to get that line, so see how to get that line, very simple, print okay now see paina line vachinda malli kinda kuda line vetta see vachinda okay alla you need to create ivanni madhyalo manam add cheyali so idi add cheyali okay a line add cheyali line kavalante line cheyali so value ila date, transaction type, check number, ivanni correct ga raavalante we need to use the space. Okay, space anedi use cheyali ikkada manam, very important. So ivanni meeku chupistha how to do the programming. This is nothing but the programming. So ee retail banking sector lo manamu ilanti reports anevi create chestam, artham avutunda ilanti report. So ilanti statement anedi manam create cheyali. So real time లో కూడా ఇలానే ఉంటాయి మాక్సిమం, అర్థమవుతుందా? రియల్ టైమ్ లో కూడా ఇలాంటి మాక్సిమం స్టేట్మెంట్స్ ఇలాంటి క్రియేట్ చేయాల్సిన వర్క్ మనకు ఉంటుంది. ఓకే, ఇలాంటి వర్క్ అనేది మనకు ఉంటుంది. ఓకే, సో ఫైనల్లీ నేను ఏం చెప్తున్నానంటే, సో యూ నీడ్ టు వర్క్ ఆన్ దిస్ ప్రోగ్రామింగ్. ఓకే, ప్రోగ్రామింగ్ మీద మీరు ఎంత ఇంట్రెస్ట్ గా ఎంత మంచిగా క్లియర్ గా నేర్చుకుంటే అంత క్లియర్ గా యు విల్ అండర్స్టాండ్, అర్థమవుతుందా? సో మీకు అంత క్లియర్ గా అర్థమవుతుంది. ఓకే, సో దిస్ ఈస్ అబౌట్ ద లోకల్ వేరియబుల్. ఓకే, సో లోకల్ వేరియబుల్ ఎలా క్రియేట్ చేయాలి, వాట్ ఈస్ ద పర్పస్, యు నో ఎవ్రీథింగ్, హౌ టు డిక్లేర్, how to store the value in a variable, to store the value in a variable, this is a syntax. Okay, so everything we know now. Okay, this is the very simple, very beautiful programming we can write this student enta baagundi ila. So we can create a table in this. Okay, so table raichu, table jech anni, we can do anything you want. So that type of advanced level of programming we are going to see in this week. Okay, so manam start cheddam anta advanced level of programming ela cheyali enti anedi today in our class we will see. Okay, so now the second one, global variables. Manaku telusu temporary variable, global variable. టెంపరీ టేబుల్, గ్లోబల్ టెంపరీ టేబుల్ అనేది మనకు తెలుసు. టెంపరీ టేబుల్ బై యూజింగ్ ఓన్లీ సింగిల్ హ్యాష్ మనం యూస్ చేస్తాం, గ్లోబల్ వేరియబుల్ బై యూజింగ్ డబల్ హ్యాష్ అనేది యూస్ చేస్తాం. ఓకే, టెంపరీ టేబుల్, గ్లోబల్ టెంపరీ టేబుల్లో. బట్ ఇన్ దిస్ కేస్ ఓకే, సో ఇన్ దిస్ కేస్ గ్లోబల్ వేరియబుల్స్ created using okay at the rate symbol. So akkada double hash, okay, ikkada double at the rate. Okay, ardham avutunda? Okay, so read only variable, these are the read only variables.
ఫర్ ఎగ్జాంపుల్ ఇవి ఏంటంటే ఆల్రెడీ డిక్లేర్డ్ ఆర్ ఆల్రెడీ డిక్లేర్డ్ విత్ వాల్యూస్ వాట్ ఆర్ దోస్ వాల్యూస్ ఏంటి దిస్ ఈజ్ రీడ్ ఓన్లీ ఓకే రీడ్ ఓన్లీ వేరియబుల్ అర్థమవుతుందా వీ కెన్ ఓన్లీ ప్రింట్ ఆర్ సెలెక్ట్ అర్థమవుతుందా సో ఏంటి ఆల్రెడీ డిక్లేర్డ్ వేరియబుల్స్ అంటున్నాడు ఏంటి ఇదంతా ఏంటి ద ఫస్ట్ వన్ ఈస్ ఇన్ దిస్ అట్ ది రేట్ వర్షన్ ఓకే సో ఇదేంటంటే ఇట్ స్టోర్స్ వాట్ SQL సర్వర్ వర్షన్ ఓకే ఎలా సో నౌ సీ సెలెక్ట్ అట్ ది రేట్ వర్షన్ ఆల్రెడీ డీఫాల్ట్ ఇన్బిల్ట్ ఇవన్నీ ఓకే నౌ సెలెక్ట్ అండ్ ఎగ్జిక్యూట్ ఇట్ సో దిస్ ఈజ్ ద థింగ్ ఐఎమ్ యూజింగ్ అర్థమవుతుందా కాపీ సీ దిస్ ఈజ్ ద థింగ్ ఐఎమ్ యూజింగ్ సో నేను ఎప్పుడు ఏంటి ఇది ఏంటి ఇదంతా మనం ఓకే మైక్రోసాఫ్ట్ 2017 మైక్రోసాఫ్ట్ కార్పొరేషన్ 64-bit అండ్ విండోస్ 10 హోమ్ ఓకే సింగిల్ లాంగ్వేజ్ దిస్ ఈజ్ అబౌట్ ద వాట్ మై సీక్వల్ సర్వర్ ఐఎమ్ యూజింగ్ ఓకే సీక్వల్ సర్వర్ నేను ఏది యూజ్ చేస్తున్నా 2017 సో దీస్ ఆల్ ద ఎప్పుడు ఏంటి ఎప్పుడు క్రియేట్ చేశారు సాఫ్ట్వేర్ లేదా ఎప్పుడు ఇన్స్టాల్ చేశారు ఏంటి వాట్ ఈస్ ద బిట్ ఓకే ఇది దేనికి సపోర్ట్ చేస్తుంది ఓన్లీ విండోస్ 10 హోమ్కి మాత్రం సో నౌ ఇది విండోస్ 10 హోమ్కి మాత్రం ఉంది ప్రజెంట్ ఈ వర్షన్ ఓకే దిస్ ఈజ్ ద థింగ్ యూనిట్ టు నో ఆర్ ఓకే వెరీ సింపుల్ ప్రింట్ ఓకే అట్ ది రేట్ వర్షన్ చూడండి సేమ్ థింగ్ బట్ ఇట్ ఈస్ ప్రింటింగ్ లైక్ దిస్ ఓకే సో ఇలా ప్రింట్ అయింది అర్థమవుతుందా సో దీస్ ఆర్ ద ఇన్బిల్ట్ ఫంక్షన్స్ ఓకే ఇన్బిల్ట్ ఫంక్షన్స్ నాకు ఇవి ఇన్బిల్ట్ ఏవేవి ఉంటాయి సో వాట్ ఆర్ ద గ్లోబల్ వేరియబుల్స్ ఎలా క్రియేట్ చేస్తారు గ్లోబల్ వేరియబుల్స్ అంటే సార్ టిల్ నౌ ఐ హావెంట్ క్రియేటెడ్ ఎనీ గ్లోబల్ వేరియబుల్ బట్ ఐ నో ద గ్లోబల్ వేరియబుల్స్ ఆర్ ఓకే క్రియేటెడ్ యూజింగ్ అట్ ది రేట్ సింబల్ ఓకే దీస్ వేరియబుల్స్ ఆర్ డిక్లేర్డ్ ఆల్రెడీ విత్ వాల్యూస్ ఓకే దిస్ ఈస్ ద రీడ్ ఓన్లీ వేరియబుల్ వీ కెన్ ఓన్లీ ప్రింట్ ఆర్ సెలెక్ట్ దీస్ వేరియబుల్స్ ఓకే సో ద సెకండ్ వన్ సో మీకు చూపిస్తాను ఆగండి సెకండ్ వన్ అట్ ది రేట్ ఓకే సర్వర్ నేమ్ ఓకే అట్ ది రేట్ సర్వర్ నేమ్ సో ఇది ఏం ప్రింట్ చేస్తుంది ఇట్ రిటర్న్స్ నేమ్ ఆఫ్ ద SQL సర్వర్ ఇన్స్టెన్స్ అర్థమవుతుందా సో ఎలా సెలెక్ట్ అట్ ది రేట్ సర్వర్ నేమ్ ఓకే నౌ ఎగ్జిక్యూట్ దిస్ ప్రసాద్ ఓకే దిస్ ఈజ్ మై సర్వర్ నేమ్ ఓకే దిస్ ఈజ్ మై సర్వర్ నేమ్ ఓకే నా సర్వర్ నేమ్ అలా ఉంది ఇఫ్ యూ వాంట్ టు చెక్ యువర్ సర్వర్ నేమ్ అంటే ఇప్పుడు మనము SQL ఈ SQL సర్వర్ మనం కనెక్ట్ చేస్తాం కదా సో మనం లోకల్ సర్వర్ నేమ్ డాట్ అని ఇస్తామా సో లోకల్ సర్వర్ నేమ్ డాట్ కాకుండా ఇట్ ఈస్ టేకింగ్ ద విండోస్ నేమ్ ఓకే విండోస్ నేమ్ కూడా తీసుకుంటుంది అర్థమవుతుందా సో అట్ ది రేట్ సర్వర్ నేమ్ ఓకే నౌ ఇట్ ఈస్ గోయింగ్ టు ప్రింట్ ద ప్రసాద్ అర్థమవుతుందా ఓకే దట్ ఈస్ ద వే యూ నీడ్ టు నో అబౌట్ దట్ సో సెకండ్ థర్డ్ వన్ ఓకే అట్ ది రేట్ ఎర్రర్ ఓకే సో ఇది ఏం చేస్తుందంటే ఇట్ రిటర్న్స్ మంచిగా వినండి ఇట్ రిటర్న్స్ 0 ఓకే ఇఫ్ ద ప్రీవియస్ SQL స్టేట్మెంట్ ఈజ్ సక్సెస్ఫుల్ ఎల్స్ ఓకే రిటర్న్స్
non-zero. Non-zero. Arthamavutunda non-zero. Ante enti. For example, it gives zero. For example, first gives zero. Ela zero istundo we will see. Okay. So now see. Select star from account master. Okay. Or else top one. Okay. Top one star from account master. So see now what I am going to do is, now I am going to execute this. Okay, executed select statement. Okay, previous statement is successfully executed. So if you need to select @ error. Okay, go now execute this zero. Enduku zero vachindi? If the previous SQL statement is successful, okay, it returns zero, else non-zero. For example, some ikkada nenu edo comma pette, and now I am going to execute this incorrect statement. Now execute this. So atla gaadu. So non-zero ante ela ante error kaakunda idi execute avvakoodadu. Okay, successful ga execute avvakoodadu. Okay, complete ga execute avvakunda unte then you will get, okay, non-zero. Okay, otherwise you will get zero. Okay, otherwise you will get zero. Asalu statement work cheyakoodadu. Execute avvali, but it won't show any error. Okay, so alanti cases lo it will show non-zero thing. Artham avutunda? So alage the last one, okay, very simple one. Last two unnai, 2 minutes. So fourth one entante @ row count. Okay, @ row count, or else tomorrow. Okay, we will start with row count tomorrow, and we are having one more fetch status anedi inkokati undi, okay, inbuilt variable. So ee row count manam oka simple example chuddam. Okay, రియల్ టైమ్ ఎగ్జాంపుల్ ఎలా ఉంటుంది, ఎలా ఎగ్జిక్యూట్ అవుతుంది, ఏంటి అనేది టుమారోస్ క్లాస్ మనం చూసి, ఓకే, టుమారోస్ క్లాస్లో ఈవెన్ వీ విల్ ప్రాక్టీస్ వాట్ ఈజ్ ఇఫ్ ఎల్స్, వాట్ ఈజ్ లూప్, ఓకే, వైల్ లూప్ ఎలా. ఓకే, సో ప్రింట్ వీ హ్యావ్ సీన్, టెంప్ టేబుల్స్ అండ్ టెంప్ వేరియబుల్, ఓకే, ఇవన్నీ మనం చూసాము. ఓకే, టెంప్ టేబుల్స్ చూసాము వర్సెస్, ఓకే, ఇవి మనము చూద్దాం ఒకసారి. ఓకే, so in tomorrow's class we will start with what are the next global variables anedi tomorrow's class lo we will see. Okay, so if you have any questions guys, you can ask me now. Thank you guys.